灌篮高手，我会放弃。李尔朗不会再出现。世界啊，我来玩。卡萨的你，我来了。王梦瑶，我爱你。我要打篮球。都可以打篮球嘅，啱啊，明白是你，好嘢，好，冇所谓嘅，最紧要和气生财，总之冇拗交冇成就 ，OK 嘅，做人一生几廿年都如果，啊，快快乐乐，好嘢，拜。以前嘅我忽略咗屋企人嘅感受，成个小霸王咁。因為你重視屋企，所以你令我跟屋企人的關係都越嚟越親密，識屋企人多了，所以很快我都認定了你是我以後人生中走下去的伴侶。王佩瑶，识咗你冇耐，我已经行咗一步好赌博性嘅一步，同你同咗一齐。当时身边嘅人，包括我同你，都可能觉得会对呢段关系唔睇好。但好快我亦都知道，虽然呢段关系好似好儿戏，但其实好稳固。希望往后嘅日子，我都可以继续同你恶言相向，吵吵闹闹咁过每一日。王佩瑶，我爱你。好。
我都爱你郭子乔，但我都想打篮球。由细到大凑大我咁辛苦，我爱你妈咪。我永远都爱你。我请在场各位见证，我郭子乔，我黄佩瑶，愿意你黄佩瑶。为我合法妻子，愿以你郭子乔为我合法丈夫，并且承诺从今以后，无论环境顺逆、疾病健康，我都永远爱护你、尊重你、终身不渝。